আসসালামু আলাইকুম। কিতা কররা সবে, ভালা আছো নি? বহুত দিন বাদে আইলাম ভিডিওগু লইয়া। সিলেটি ঐতিহ্যবাহী মশলা পিঠা বা গল্লাস কাটা যেতাউ কও, ওটা। তো দেখছো তো, পয়লাউ আমি কড়াই বওয়াইয়া, ফ্রাই প্যান গরম করিয়া, থুড়া তেল ঢালছি, ঢালিয়া এখন রসুন দিছি, এক চামচ ওলাখান অইবো। দিয়া এখন পিঁয়াজর পেস্ট দিয়ার আরও 2-2.5 চামচ, তারপরে আদার পেস্ট আরও আধা চামচ দিছি। দেওয়া ইয়ারলে কিন্তু ভালা করি কাঁচা যে একটা গন্ধ বা ফ্লেভার মারার লাগিয়া বুনিয়ার। তারপরে দিয়ার আধা চামচ হলুদর গুঁড়া, তার বাদে লবণ 1 চামচ দিয়া ভালা করি কাঁচা যে ফ্লেভার যাইবো মারিয়া বাদে আমি দিমু, সেইম কাপো লইছি পানি আর কিতা চাউলর গুঁড়ি। তো আমি 1.5 কাপ চাউলর গুঁড়ি, 1.5 কাপ পানি দিয়া করিয়ার আর কি। অলরেডি দিলাইছি পানি 1.5 কাপ, আর এখন আস্তে আস্তে থুড়া থুড়া করি চাউলর গুঁড়ি মিলাইয়া পানি দেওয়া অই গেছে। পানি ফুটের যে সময় সময় থুড়া দিছি ধনিয়া পাতা, কেউ চাইলে স্কিপ করতে পারো, আবার দিলেও ভালা, ফ্লেভার আইবো ভালা। এখন থুড়া থুড়া করিয়া চাউলর গুঁড়ি অ্যাড করমু, আধা কাপ আধা কাপ করিয়া। ফার্স্টে দিছি আধা কাপ, বাদেউ দিয়ার আরও আধা কাপ দিয়া ভালা করি অগুন ধরে মিক্স করিয়া বাকি যে আধা কাপ আছিল অগুন আমি দিলাইছি, দিয়া এখন ভালা করি মিক্স করিয়ার। মিক্স করিয়া অইয়া আরলে আমি 10 মিনিট করিয়া রাখমু, চুলার গ্যাস বন্ধ করিয়া ফুটার লাগি। বাদে আমি এগুনতরে ভালা করি লাড়াইয়া চাড়াইয়া অন্য একটা ইয়ের মাঝে, ট্রের মাঝে ট্রান্সফার করি দিয়ার। ট্রান্সফার করার বাদে ভালা করি মারছি, স্মুথ করছি, করিয়া এখনও ইয়ে করিয়ার আর কি, ফেলিয়ার বা বেলিয়ার যেকটাউ কউক্কা। তার বাদেউ আমি এখন কৌটার মুখ বা কটর চাকনি দিয়া কাটিয়ার, বলতে একটু সাইজ বড় রাখার লাগি কাটিয়ার। কেউ চাইলে কাটার আছে, কাটারও শেপ দি কাটতে পারবা। কাটা অই গেছে, এখন কয়টা আমি ডিপ করি রাখমু, আর কয়টা আমি বাজিয়ার চা দি খাওয়ার লাগি। ডিপ করি রাখলে আর কি, ট্রের মাঝে বা প্লেটর মাঝে 1 ঘন্টা 1.5 ঘন্টা ওলা ফ্রিজো রাখি দিলে শক্ত অই গেলে বাদে এয়ারটাইট বক্সো বা ব্যাগো হারাই দিলে ভালা রইলো। যে সময় খাইতায় আধা ঘন্টা আগে নামাইয়া বাজি দিলেও অই যায়। তো এখন মাতি মাতি আমার ভাজাও অই গেছে, আর আমি চা দি খাইতাম বলে রেডি করছি। ও একবার দি পিঠা ভাজা অর, একবার চা বানানি অর। আর ভাজার বাদে দেখবা আমার এখন কত নরম তুলতুলে থাকে, দেখিয়া বুঝবা। অলরেডি অই গেছে। ও আর কি, এখন শেষ ভাজা, ভাজার বাদেও দেখো। আর আমার ভিডিও কিলা লাগলো, ভালা লাগলো না না, জানাইও সবে কমেন্ট করিয়া। আর ভালা থাকো, আল্লাহ হাফিজ। আর ও দেখো আমার পিঠা কত সুন্দর বা তুলতুলা অইছে, নরম সফট। আল্লাহ হাফিজ।